เดี๋ยวฝนสิตกมาบ่ได้ยินนี่ เออ คือบอกเห็นแห้ง วนไปเวียนมาก็ใกล้เข้ามาแล้ว ไม่ยัง ไม่ยังหลบ เดินมาตั้งไว้จั่งซั่น ว่าปิดประตูไว้นี่ ปิดห่างๆ ไว้ก็ได้ดอก คือซั่นแน่ คือเว้ากันเรื่องปลูกไม้ ความจริงเรื่องปลูกไม้นี่ก็เป็นของที่สำคัญเกี่ยวเนื่องกับพระศาสนามานานเลย สมัยครั้งพุทธกาลยังพระพุทธองค์ เพิ่นประสูติออกจากครรภ์พระมารดา ก็ไปประสูติอยู่ต้นไม้ แขนง่าไม้เอาเลย อยู่ข้างทาง ตอนที่พระพุทธองค์เพิ่นสิออกสู่มหาภิเนกกรม ที่เรียกว่าออกบรรพชา ก็ไปบรรพชาอยู่พุ้นแหละ ต้นไม้ฝั่งแม่น้ำเนรัญชรา ถ้าบ่มีต้นไม้ก็บ่มีบ่อนพึ่งพิงอาศัย ตอนสุดท้าย เอาตอนสิได้ตรัสรู้ก็ไปนั่งอยู่ฮ่มไม้ มันอากาศดี และมีออกซิเจนอย่างดี ดูดมาหาคนเฮา ทำให้จิตใจเยือกเย็น แล้วก็เบาอกเบาใจ เรียกว่าเกี่ยวเนื่องกับพระศาสนา เพื่อจะได้บรรลุธรรม ตรัสรู้เป็นพระพุทธองค์ เป็นบรมครูของเฮา ก็เนื่องมาจากต้นไม้ ยิ่งกว่านั้น เวลาออกเสวยวิมุตติสุขได้สำเร็จแล้ว เพิ่นก็ไปย้ายไปอยู่ตั้งสามสี่แห่ง ห้าแห่ง ไปเสวยวิมุตติสุขอยู่กับฮ่มไม้นี่ อยู่ต้นมุจลิน ต้นนี้ยังไงเพิ่น ต้นจิก ต้นสะเดา ต้นแคฝอย ต้นเกด ไปหมด อาศัยต้นไม้เป็นที่พึ่งพิงอาศัย เสวยวิมุตติสุข คือทำจิตใจให้เกิดความสุขอย่างเต็มที่ พ้นไปจากสมมุติโลก ยิ่งกว่านั้น ในระยะสิเสด็จปรินิพพานก็ไปอยู่ระหว่างนางรังทั้งคู่ มีแต่ต้นไม้เท่านั้น เกี่ยวเนื่องกับพระพุทธศาสนา อย่างระยะนี้ทางการเพิ่นก็มีโครงการปลูกต้นไม้กันทั่วประเทศ 5 ล้าน 6 ล้านไร่ แล้วแต่กำลังศรัทธา แต่ตามวัดวาศาสนาหรือสถานที่ต่างๆ เพิ่นก็ให้ปลูก ยิ่งกว่านั้นตามถนนหนทางก็อยากให้มีปลูกไปหมด ทั้งรถยนต์ทั้งรถไฟ เพื่ออยากให้ต้นไม้นี่มีหลาย เพราะว่าคนเฮามาทำลายต้นไม้ไปว่ามันของน้อย จนเกิดแล้งเกิดแห้งเกิดเดือดร้อนวุ่นวาย ความอบอ้าวร้อนรนในร่างกายจิตใจก็เลยร้อนรนวุ่นวายไปนำ เกิดฆ่ากันทำลายกันยิงกัน โดยบ่ได้คำนึงถึงผู้น้อยผู้ใหญ่ มันก็ร้อนไปนำกันไปเบิดซุมนั่นแหละ ฉะนั้นเรื่องต้นไม้จั่งว่าเป็นของสำคัญอยู่ มาปลูกไว้แต่อย่างครั้งพุทธกาล ครั้งโบราณ ผู้เฒ่าเพิ่นเคยสั่งสอนแต่ก่อน ถ้าผู้ใดบ่ปลูกต้นไม้แล้วเป็นหนี้คนโบราณ เพราะว่าเพิ่นรักษามาหลายยุคหลายสมัย เฮามาทำลายหมด โดยบ่มีการปลูก ทำลายกกไม้ ตามธรรมดากกไม้นี่มันจะต้องมีสิ่งที่พึ่งพิงอาศัยบ่น้อย ของที่มองบ่เห็น บ่เห็นรูป อย่างพวกเทวดาโดยมากก็อาศัยต้นไม้เป็นปราสาท เป็นที่อยู่ ยิ่งกว่านั้นสิงสารสัตว์ทุกประเภท ถ้ามีไม้ หรือเป็นป่าฮกชัฏสักปานใดก็ตาม ยิ่งมีสัตว์หลาย เสือช้าง อย่างนี้เสือช้างมันก็หนีไปหมดแล้ว บ่มีบ่อนอยู่ เสือก็ฮอดสิหมดแล้ว สัตว์เล็กๆ ตัวน้อยๆ อยู่ในป่าก็หนีไปเกือบหมด เพราะหยัง ก็เพราะป่านี่หมดไปแล้ว บ่เป็นเอาตั้งแต่แค่ต้นมัน เหง้ามันก็เอาไปหมด โค่นต้น นี่ก็แสดงว่าบ้านเฮาก็กำลังสิแห้งแล้งมาแล้ว บ่ได้ก็ได้ ลมมันก็แปรปรวนแล้วบัดนี้ บ่คือเก่า เดือดร้อนมาจนถึงคนเฮา ฉะนั้นเพิ่นว่าเป็นหนี้คนโบราณ ก็เพราะว่าไม้นี่เป็นของที่ใช้ประโยชน์หลายอย่าง สร้างบ้านสร้างเฮือนก็ได้ ทำเป็นถ่าน ทำเป็นฟืน แม่นแต่ไม้ทั้งนั้น ในหุงต้มอาหารทุกประเภท มีแต่ไม้ทั้งนั้น แต่ก่อนมีไถ ไถก็ต้องใช้ไม้ ไถไฮ่ไถนา ทำการค้า ทำการกสิกรรม ปลูกข้าวปลูกน้ำนำ มีแต่ใช้ไม้ทั้งนั้น ก็เนื่องจากโบราณเพิ่นรักษาไว้ มันเกิดขึ้นมากับพื้นแผ่นดิน แต่เฮามาทำลายธรรมชาติหมู่นี้ไปหมด เกือบสิบ่เหลือแล้ว กฎหมายบ้านเมืองหลายปานใดก็ตามก็รักษาบ่ไหว ก็คือบ่มองเห็นความสำคัญ เรียกว่าเป็นเรื่องเล็กไป ต้องหึง ต้องหวง ต้องมีป่าสงวน ต้องมีผู้เฝ้าผู้แหนนี่หรือจั่งใด แต่ก่อนกลัวกันเองหรอก ต้นไม้ ว่ามีเทวดงมาดา มีผีมีสางก็เลยกลัวกัน ก็มีกลัวแหน่บางแห่ง อย่างว่าดอนเจ้าปู่ว่าซั่นก็ย้านจักหน่อย ป่าช้าก็ย้านจักหน่อย เดี๋ยวนี้บ่ย้านหยังแล้ว นำไปหมด บ่กลัวบ่เกรง ถ้าพูดถึงการเกี่ยวเนื่องกับพระศาสนาแล้ว โอ้ สำคัญ ถ้าหากเฮานั่งอยู่ในศาลา กลับไปนั่งอยู่ใต้ฮ่มไม้ อันนี้จิตใจสิต่างกันเนี่ย การตั้งสติก็ตั้งได้ง่าย จิตใจลงเป็นสมาธิก็ง่าย และปัญญาก็เกิดได้เร็ว เพราะว่าลมมันผ่านเนี่ย อากาศออกซิเจน ร่างกายก็เบา มีกำลัง สามารถที่นั่งได้นานๆ มันเป็นการช่วยเหลือได้ชั้นหนึ่ง เพราะว่าลมนี่สำคัญกว่าอย่างอื่น ถ้าอากาศบ่ดีเข้าไปก็เกิดเดือดร้อนอยู่ในด้านภายใน บางคนบ่รู้สึกตัวแหละ มันกินร้อยอันพันประการ ยิ่งกว่านั้น ลมเนี่ยก็ยิ่งเป็นของพิเศษ ลมเนี่ยถ้าเข้าไปแล้วบ่ออกมาก็หมดปัญหาไปแล้ว ชีวิตของคน เข้าไปแล้วบ่ออกก็หมดปัญหาไปแล้ว กินลมนี่กินหลายกว่าของทางนอก เอาอยู่ทั้งวันทั้งคืน นอนหลับแล้วเอาอยู่ซั่นน่ะ เรียกว่าต้องอาศัยลมนี่เป่าอยู่ซั่น ไฟธาตุมันยังค่อยยัง จั่งค่อยมี ถ้าลมหมดแล้วไฟก็ดับ ไฟดับก็เหลือแต่ดินกับน้ำ มันก็ขยายออกจากกันนั่นน่ะ เปื่อยออกจากกัน ในตัวของคนเฮาก็มีธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟเท่านั้น คันธาตุมันแตกสลายออกแล้ว จิตใจก็อยู่บ่ได้แล้ว ไปเท่านั้น เรียกว่าจิตวิญญาณ วิ่งว่อนไปหาบ่อนสิเกิด จิตใจไปผูกมัดอยู่มุมใดก็ไปเกิดอยู่มุมนั้น แต่เรื่องลมนี่สำคัญ เพิ่นบางองค์เพิ่นก็นั่งสมาธิ ที่กำหนดลมหายใจเข้าออก เบิ่งแค่ลมเท่านั้น แต่ว่าถ้ามีสติกำหนดจดจ่ออยู่ ทีแรกมันก็ลมออกแฮงเข้าแฮง เข้าเร็วเข้าช้า ออกช้า หรือเข้าเร็วออกเร็วก็มี ถ้ามีสติกำหนดเบิ่งละใจ ลมนี่มันสิค่อยเบาลง เบาลงเลย แม่นเฮานอนอยู่ก็ตาม นั่งอยู่ก็ตาม จิตนี่เบาลง เบาลง ถ้าลมเบา ทุกขเวทนาก็เบา เบาลงจนบ่รู้สึกตัวพุ้นน่ะ บางทีว่าคล้ายๆ กับบ่มีลม นี่เบาลงถึงขนาดนั้น ลมภายในนี่ ไอ้ลมมันนี่ ถ้าหลบเข้าไปในด้านภายในแล้ว เป็นลมแต่สมัยที่อยู่ในครรภ์ของมารดา ขึ้นมาแค่คอแล้วก็ลงไปหา ไปทางท้องนั่นเถอะ แต่เหนือสะดือมาหน่อยหนึ่ง วับแวบ วับแวบอยู่หั่น ลมทางนอกเนี่ยมันออกมาสู่โลกภายนอก แล้วจั่งได้สูบออกมาทางนอก ทางช่องจมูก ถ้าลมละเอียดเนี่ยมันอยู่ด้านภายใน มันเป็นทารกซึ่งอยู่ในครรภ์ของมารดาตั้ง 9 เดือน 10 เดือน อยู่ได้จั่งใด บ่มีลมเนี่ย มันสิอาศัยลมของแม่ ของพ่อ ของแม่เด้ ลมส่วนภายในเป็นลมละเอียด เดินขึ้นมาถึงคอเนี่ยก็ขยับลงไปเหนือสะดือหน่อยหนึ่ง แล้วก็เดินอยู่แค่นั้นน่ะ อันนี้เป็นลมละเอียด แต่ความรู้สึกออกมาทางนอกนี่บ่มี มีแต่แค่ลมอยู่ในด้านภายใน อย่างบรรดาพวกเพิ่นเข้าสมาธิ พวกฤาษีชีไพร นั่งอยู่จนจอมปลวกมาก่อหุ้มก็บ่รู้สึกตัวเลย เขาบ่ได้รู้สึกทางนอก มันมีอยู่ในแค่ลมในด้านภายใน คนเฮาน่ะแต่บ่ตาย ถึงระยะเดือน 2 เดือนมันก็ลุกขึ้นไปก็ย่างไปเลยโลด อันนี้มันอยู่กับจิตใจเด้ แต่ว่าลมเนี่ยสำคัญตั๊ว เรื่องคนสิเป็นรูปใดวิธีใดขึ้นอยู่กับลมเนี่ย ทุกขเวทนาหลายๆ ก็เนื่องจากลมมันแฮง ลมแฮง จิตใจบ่ค่อยอยู่กับที่ วิ่งไปตามสัญญาอารมณ์ ถ้าจิตใจอยู่กับที่แล้ว โอ้ย ลมมันเบาลง กายก็เบา จิตก็เบา กายเบา จิตเบา มันก็ลงสู่ความสงบเลย ปัญญาก็เกิดขึ้นมาจากความสงบ มันลึกลับ ซ้ำมิหนำก็มองเห็นในส่วนภายในได้หมด อันนี้วิธีการของพระพุทธองค์เพิ่นสอนไว้จั่งซั้น แต่เฮาต้องทดสอบลองเบิ่งว่าสิเป็นหรือบ่เป็น ได้หรือบ่ได้จั่งใด ต้องตัวเจ้าของเองเป็นผู้ตัดสินเอา เพิ่นจั่งว่าปัจจตัง ต้องรู้เฉพาะตน ถ้าผู้บ่ประพฤติปฏิบัติก็บ่รู้เรื่องแหละ แต่ว่าเป็นจั่งใดก็ย้านแต่ใจขาด ย้านแต่ล้มแต่ตายไปซั่น เอาทางอารมณ์ทางนอกก็มาแทรกเอา ฉะนั้นในด้านพุทธศาสนาเนี่ยเพิ่นอาศัยลมตัวสำคัญ ถ้าอากาศดี ลมดี กายก็เบา ใจก็เบา แต่ว่าลมเหล่านี้โดยมากก็มาในที่ว่างๆ ก็มี บางที่ก็อยู่ใต้ร่มไม้ มันเยือกเย็น มันลมผ่านได้สะดวก ถ้ามีที่ปิดบัง มีฝา มีหยังเขาละ อากาศก็อบอ้าว บ่ไปบ่มา ฉะนั้นการปลูกต้นไม้นี่ถือว่าเป็นของมีประโยชน์ พระพุทธองค์เพิ่นจึงอนุญาตให้พระไปอยู่ในสถานที่ต่างๆ ในป่า ในดง ในเขา ในถ้ำ คือมันอากาศบริสุทธิ์ บ่ได้ผ่านสิ่งอย่างอื่น ถ้าอยู่สูงเท่าใดก็ยิ่งบริสุทธิ์ดี อากาศมันบ่ได้ผ่านของสกปรกโสมมในพื้นโลกกัน ฉะนั้นการปลูกไม้นี่มันก็เรียกว่าเป็นการเดินตามร่องรอยคำสอนของพระพุทธองค์ มันเกี่ยวกับพระศาสนาหลาย มันได้ยินบ่ได้เลย เพราะเรื่องของพระศาสนาเนี่ยเป็นกว้างขวางใหญ่โตหมดทั้งโลก คนเฮาก็ต้องมีศาสนา คือมีคำสั่งคำสอนของพระพุทธองค์มาแทรกอยู่ในกายในใจเฮา ที่สร้างสรรค์ก็เป็นไปยาก อย่างมื้อนี้ก็เห็นมาสองครั้ง พวกหนึ่งมาจากกรมทหาร มาจากเมืองร้อยเอ็ดนั่นแหละ อันนี้ก็ถือผีไท้ผีแถนหรือผีหยังบ่เกี่ยวกับผีทรง พวกนี้พอมาถืกน้ำมันต์ฮ้องไห้ๆ ก็แบบมันแน่นท้องแน่นไส้ใจสิขาด เจ้าของก็ได้แนะนำว่า โอ้ย ไปเอาไปถิ่มซะ จะเอามาไว้เฮ็ดหยัง ว่าซั่น ป่วยก็หมดโรงพยาบาล บ่มียา คนหนึ่งบ่ใคร่นอนก็บ่ใคร่ได้ มันกวนอยู่ทั้งวันทั้งคืน ร่างกายก็บ่ได้พักผ่อน หน้าดำหน้าก่ำไปหมด เพิ่นก็เลยมาออก เขามาตั้งค่ายให้ ค่ายมันเท่าไหร่บุกบาด เจ้าของก็เลยว่าบ่มีค่ายแล้วกันนี่ว่าซั่น เอามาแล้วก็ให้รับพระไตรสรณคมน์ คือพระพุทธพระธรรมพระสงฆ์เท่านั้น อันนี้มันเลอเลิศกว่าอย่างอื่นนะ เพิ่นสอนจิตใจของคนนี่นะ พุทธะก็หมายถึงความรู้ ธรรมะก็เป็นของที่มีอยู่ในตัวของเฮานี่ เรียกเป็นของทรงไว้ซึ่งคุณงามความดี เป็นคำสั่งคำสอนของผู้เพิ่นสิรู้แล้ว ทั้งรู้ทั้งเห็น พระสงฆ์ก็เป็นผู้นำ เป็นนำธรรมของพระพุทธองค์มาประกาศ เพื่อให้เป็นเครื่องยึดเหนี่ยวของจิตใจของมนุษย์โลก ถ้าบ่มีธรรมะ จักสิเอาหยังมาเป็นที่พึ่งพิงอาศัย สิไหว้วอนภูตผีปีศาจจักอันใดเจ้าไหนสิมาพึ่งพิงบ่ได้ เพราะว่าธรรมะเพิ่นเอามาแก้จิตใจของคนโดยเฉพาะ บ่ได้เอาไปใช้อย่างอื่น เป็นยาบำรุงหัวใจ เป็นยาแก้ไขจิตใจ บรรดาพวกภูตผีปีศาจตลอดจนถึงพรหมโลก ต้องอยู่ใต้อำนาจของธรรมะหมด ผีน้อยผีใหญ่อยู่มุมใดแดนใดก็ต้องอาศัยธรรมะเป็นเครื่องอยู่ แต่กล่าวถึงเรื่องธรรมะแล้วมันย้านโลด อย่างในตำนานมันก็เคยกล่าวไว้ อย่างอยู่ในสัตว์ดุสิต พระเจ้าเวปกิตติ รบกับพวกบรรดายักษ์มารทั้งหลายแหละ เพิ่นก็สั่งให้ยกธงชาติขึ้นโลด ธงชาติสามสี แม่นหยังธงชาติสามสี คือพระพุทธพระธรรมพระสงฆ์เท่านั้น ถ้ายกธงอันนี้ขึ้นแล้วมันหวาดผวาไปแล้ว เกิดขนลุกขนพองสยองเกล้า กลัวไปหมด นับตั้งแต่ชั้นพรหมโลกลงมา ฉะนั้นบรรดาผู้เพิ่นประพฤติปฏิบัติ ได้เห็นอรรถเห็นธรรมแล้วเพิ่นบ่ได้กลัวแล้ว ของแนวหมู่นี้อยู่ใต้อำนาจของธรรมะทั้งนั้น เพราะว่าของที่มีเวทมนต์กลคาถาสิมาใส่มาร้องกันแบบนั้นวิธีนี้มาใกล้บ่ได้ทั้งนั้นแหละ เพราะว่าจิตใจมันฮู้จักก่อนแล้ว แต่แล้วคนก็ยังบ่อยากยึดถือธรรมะอยู่นี่ คันถือก็ได้ตั้งแต่ชื่อแต่เสียงมัน จื่อได้จำได้ แต่มันบ่ได้เกิดจากจิตใจของเฮา ใจเฮาบ่ทันเห็น เพราะธรรมะของพระพุทธองค์เพิ่นให้รู้ให้เห็น รู้ยิ่งแล้วก็เห็นจริงตามแบบของเพิ่น จึงได้เรียกว่าเป็นพุทธะ เป็นผู้รู้ รู้รอบหมดในหมื่นจักรวาล ถ้าบ่ซั่นบ่ได้จัดว่าเป็นผู้รู้เด้ รู้ตั้งแต่พู้น ตั้งแต่ก่อนบ่ทันมาเกิด เกิดมาแล้วสิมาทำรูปใดวิธีใด สอนไปหมด แต่ผู้ที่ไปบ่ได้ก็เรียกว่าหลงอยู่ในโลกสงสารนั่นนี่ ธรรมะก็เลยบ่เกิดขึ้นในด้านภายใน คันธรรมะเกิดขึ้นแล้ว คันรู้แล้ว รู้แล้วก็ตื่นนั่นแหละ รู้ว่ามันรู้ซื่อ เห็นพร้อม แล้วก็ตัดสินได้เลยในตัวเจ้าของเอง ปัจจตัง ก็จั่งเฮาฮู้จักเสือนี่นะ คันมีผู้มาลวงมาบอก ว่าเสือมาอยู่ใต้ฮ่มไทรนี่ว่าซั่น ผู้ใดก็บ่เชื่อปานใดเด้ บ่กลัวเด้ ได้ยินชื่อมันฮู้อยู่ว่าอยู่หั่น แต่ยังบ่ทันเห็น แต่พอได้เห็นแล้วก็แล่นเอาแต่ทางเป็นแล้ว นั่นทั้งรู้ทั้งเห็นล่ะ คักแล้วเสือ ก็เลยถามก็บอกได้ทันทีเลยว่า เสืออยู่หั่นอีหลี อันนี้เป็นแต่เพียงรู้ซื่อๆ บ่เห็น ก็เรียกว่าจิตใจบ่ทันยอมรับ อันนี้บรรดาพวกนักปฏิบัติทั้งหลายต้องการอยากให้ฝึกหัดให้รู้ให้เห็นไปในตัวได้ ยิ่งเป็นการดี ความรู้กับความเห็นมันไกลกันเนี่ย คันทั้งรู้ทั้งเห็นแล้ว ผู้ใดสิมาล่อลวงไปแบบใด มาโกหกไปแบบใด เฮาบ่เชื่อเลย เฮาทั้งรู้ทั้งเห็นอยู่แล้ว แม่นเทวดาอินทร์พรหมทั้งหลายสิมาล่อลวงมันก็บ่มีทางเชื่อ แต่อย่างผู้เพิ่นได้บรรลุชั้นโสตะ มีดวงตาเห็นธรรม อย่างพี่น้องของพระพุทธองค์เนี่ย คือพระพุทธะ เป็นโรคกุฏฐัง อยู่นำหมู่ก็บ่ได้ อยากหลายเลยไปสร้างกระต๊อบน้อยอยู่รอบป่ารอบนาเขา แต่ว่าปฏิบัติเคร่งครัดแล้ว เพิ่นมันผู้มีกำลังจิตใจ มีดวงตาเห็นธรรมมาเนี่ย ได้โสดาตามธรรมดา แล้วพระอินทร์ก็เลยมาทดลองเบิ่ง เอ สุภพุทธานี่สิถือแน่ส่ำใด ถือพระพุทธพระธรรมพระสงฆ์ ก็ทำท่าเป็นพราหมณ์มา อ้าว มันคนจั่งใดมาอยู่นี่เว้ย ว่าซั่น โอ้ย ลาวมันคนป่วยดอก คนมีโรคภัยไข้เจ็บ กลัวเขาสิอิจฉาอาฆาต กลัวเขาสิรังเกียจเดียดฉันต่างๆ ก็เลยหนีมาพักผ่อนอยู่ผู้เดียว โอ้ย เป็นหยังว่าอยู่สิ เป็นเชื้อเจ้าเชื้อนาย เชื้อพระเจ้าแผ่นดินอยู่แล้ว มันก็อยู่สิแหละ อยากได้บ้านได้เฮือนหลังใหญ่ๆ ว่าเลย อยากได้ปราสาทหลังใหญ่ๆ ว่าเลย อยากได้ก็บ่ได้แล้ว ก็อยู่ส่ำนี่ล่ะ ถ้าอยากได้อีหลี ลาวสิเฮ็ดให้ว่า สิเอาบ่ว่า สิเฮ็ดจั่งใดว่า เฮ็ดให้ก็เอาแล้ว เฮ็ดนิรมิตปราสาทราชมณเฑียรขึ้น ลาวเป็นพระอินทร์เด้บัดนี้ นิรมิตได้ปราสาทราชมณเฑียรได้ คันอยากได้เมียก็สิ นางนักสนมก็สินิรมิตให้ครบครันหมด เงินทองสรรพสิ่งต่างๆ ก็สินิรมิตให้หมดนั่นแหละ เดี๋ยวบอกว่า ก็เลยถามมันเป็นพระอินทร์แนวใด มันพระอินทร์อีหลีติบ่ ลาวก็เป็นพระอินทร์แล้ว เอ้ย พระอินทร์ก็พระอินทร์อันธพาลนั่นแหละ คือผู้พระอินทร์น่ะเพิ่นห้ามว่า คันสิอยากได้อีหลี บ่ให้ระลึกถึงคุณพระพุทธพระธรรมพระสงฆ์จักเทื่อ สิเฮ็ดให้หมดแล้ว เพราะว่าซั่นน่ะ ถอนทันทีแล้วใจ ถามซั่นก็พระอินทร์อันธพาลแล้วว่าซั่น ลาวบ่เอาดอก มันก็เลยแปลงกายหนีไปซะ นี่แสดงว่าศรัทธาแน่นอนเนี่ย ถ้ามีปัญญาพิจารณาให้รู้ในเรื่องธรรมะ ทั้งรู้ทั้งเห็นแล้ว แม่นไผสิมาตั๋วก็บ่ยอมเชื่อ มาล่อเอาหยังมาอ่อยก็ตาม บ่ยอมเชื่อทั้งนั้น นี่เรียกว่าธรรมะเป็นของเลอเลิศถึงขนาดนั้น ถ้าหากบรรดาพวกเฮาผู้ที่สนใจในด้านพระพุทธศาสนา พยายามประพฤติปฏิบัติไปตามวิธีการของพระพุทธองค์ที่เพิ่นสั่งไว้สอนไว้ ปฏิบัติให้มันเต็มที่ บำรุงได้เหตุและบำรุงเหตุให้เต็มที่ ผลมันก็ปรากฏเกิดขึ้น แต่ว่าถ้าผู้บ่เห็นก็เชื่อแน่ บ่เชื่อแน่ไปจั่งซั้นล่ะ ถ้าเห็นชัดลงไป โอ้ย เฮ็ดจั่งใดก็เชื่ออยู่ตลอด ตายก็ตายซื่อ เขาสิจกเอาหัวใจก็ยอมน่ะ ตายก็ตาย เพราะเพิ่นมีบ่อนอยู่แล้วนี่ ที่พึ่งพิงอาศัยทางจิตใจ คือพุทธะ บ่แม่นสิเพิ่นไปสู่นิพพานแล้ว อันนั้นมันชื่อเพิ่นเด้อ ผู้เพิ่นบรรลุแล้ว ธรรมะ สังฆะ หยัง ความจริงมาอยู่ในตัวของเฮานี่หมด เอาตัวเจ้าของนี่แหละเป็นพระพุทธ พระธรรม พระสงฆ์ แต่ว่าให้รู้จริงนี่ บ่แม่นว่าสิรู้คาดคะเนเอา เดาเอา ได้ยินข่าวยินการแล้วก็จดจำเอา บ่แม่นเป็น ต้องให้เกิดขึ้นมาในจิตใจของเจ้าของ ต้องให้รู้ใจตัวเอง ใจเป็นจั่งใด ใช้ชื่อว่าใจ สติเป็นจั่งใด สมาธิเป็นจั่งใด ปัญญาเป็นจั่งใด มันต้องมีลักษณะอาการให้เฮาฮู้อยู่หั่นล่ะ คืออย่างเฮาสิรู้ในเรื่องรสชาติของอาหารนี่แหละ ไผสิว่าบ่ฮู้ ผู้ใดว่าชื่อใดขึ้น ซึ่งเคยได้กินแล้วฮู้จักโลด คันว่าเกลือก็ฮู้จักว่ามันเค็มโลดเนี่ย แม่นบ่ทันกินก็ฮู้จักเค็มแล้ว เพราะได้เคยเห็นมาแล้ว ว่าพริกว่ามันเผ็ดก็เชื่อโลด เพราะว่าเคยได้กินมาแล้ว ถ้าเฮาบ่ได้ทดลอง มันสิฮู้จักว่ามันเผ็ดบ่ นี่คือสัมผัส สัมผัสทางลิ้น สัมผัสทางตาคือกัน สัมผัสทางหู ทางจมูก ทางกาย ทางใจก็คือกัน เรื่องทางใจนี่ก็สัมผัส ก็ฮู้จักโลดว่าสติไปไหน สมาธิไปไหน ปัญญาไปไหน ฌานญาณไปจั่งใด มรรคผลนิพพานไปจั่งใด ถ้าผู้ใดสัมผัสทางจิตใจก็ฮู้จักโลด อันไหนมาสัมผัสจั่งใด แต่เฮาบ่ คันผู้บ่ได้สัมผัสก็ได้ยินแต่ชื่อมันซั่นน่ะ ไอ้ชื่อเพิ่นนี่มันใจมันบ่ยอมรับหรอก มันยังเป็นสัญญาอยู่ บ่ทันเป็นของจริง ฉะนั้นเพิ่นต้องเว้าว่าเป็นของจริงนี่ เห็นด้วยความจริงนี่ ว่ามันเห็นด้วยความบ่จริง ธรรมะของพระพุทธองค์นี่เป็นยาบำรุงหัวใจ สำหรับคนยกระดับฐานะของคนให้สูงขึ้น เรื่องนรก เรื่องนรก เปรต อสุรกาย กำเนิดสัตว์เดรัจฉานเนี่ย เพิ่นจัดว่าเป็นอบายโลก เป็นโลกหน่วยหนึ่ง โลกบ่อนจิตสิไปอยู่เลย ถ้าผู้ใดสร้างกรรมไว้ได้ ในส่วนที่พอสิไปในโลกอันนี้ก็ไปกันโลดแหละ บ่ได้เลือกมนุษย์และสัตว์เลย เพิ่นเรียกว่าอบายโลก คือโลกที่เต็มไปด้วยความทุกข์ บ่มีความสุข หาความสุขบ่ได้ แต่ภูมิใหญ่ๆ ก็มีนรกหนึ่ง พวกเปรตหนึ่ง อสุรกายหนึ่ง สัตว์เดรัจฉานหนึ่ง พวกเหล่านี้ตกอยู่ในกองทุกข์ สิประพฤติปฏิบัติธรรมะก็ไปได้ยาก ออกจากหั่นมาก็มนุษย์เฮานี่เป็นอยู่โลกขั้นกลาง จิตใจอยู่ในมนุษย์เฮานี่ก็บ่น้อยเด้ อย่างหมดทั้งโลกนี่ก็ต้องหลายพันล้านล้านชีวิตอยู่ อันนี้ก็ว่าโลกดีก็ได้มาอยู่โลกน้อยนี่ แต่ผู้เพิ่นประพฤติปฏิบัติฝึกหัดจิตใจจนฮู้จักเรื่องโลกแล้วนี่แหละ มันยังมีสิ่งที่จะต้องเป็นบาปเป็นกรรมมีอย่างนานับประการ ถ้ามีร่างกายขึ้นมาแล้ว พระพุทธองค์มันก็สอนมาแล้ว ก็มีเกิดมาแล้ว ก็มีแก่ มีเจ็บ มีตาย ของเหล่านี้แหละเป็นทุกข์ ของเกี่ยวกับการบำรุงเลี้ยงรักษานานับประการ ถ้าผู้ใดบ่มักโลกนี้ก็ขยับไปอยู่โลกสูงกว่านี้ก็มี คือเทวโลก นับแต่จาตุมขึ้นไป สกคามาพจรสวรรค์หกชั้น ไปจนถึงชั้นปรินิพพานสวัสดี อันนี้พวกเหล่านี้บ่ได้เฮ็ดไร่ทำนาคือเฮาหรอก มีแต่โลก มีแต่แค่จิตวิญญาณ ร่างกายอยากแปลงเป็นรูปใดก็เป็นได้ นี่เรียกว่าจิตมันมีอิทธิปาฏิหาริย์เนี่ย มีฤทธิ์แน่เนี่ย แต่โลกน้อยนี่ก็บ่ทันโดน หมดบุญกุศลน่ะ ขยับลงมาอยู่โลกขั้นต่ำนี่คือเก่าหั่นล่ะ บ่มีโอกาสจะไปสร้างน้ำทำบุญนำหมู่ได้ เพิ่มเติมบุญกุศลก็บ่ได้ ก็อยู่ได้แค่นั้น ถ้าบ่ได้ยินธรรมะ ผู้เพิ่นสิมีศีลมีธรรมเทศน์ธรรมะ ก็อยู่เท่านั้นแหละ หลายชั่วกัปชั่วกัลป์ก็อยู่ไปจั่งซั้น พอหมดอายุแล้วก็ลงมาเกิดเป็นคนอีก ถ้าขยับขึ้นไปก็สูงอยู่พรหมโลกอีก 16 ชั้น เป็น 20 ชั้น ทั้งพวกอรูปภพ อันนี้ก็พรหมละเอียดแน่ แฮงอยู่นานนั่นนี่ เสวยแค่ฌานสมาบัติอยู่หั่น แต่ก็ยังมีทุกข์อยู่คือกัน ตอนนี้พอถึงขั้นนั้นแล้ว เพิ่นบ่ชอบเลย ขยับไปสู่โลกุตตรโลก คือโลกชั้นสูง นับตั้งแต่โสดา สกิทาคา อนาคา อรหัต อันนี้ไปอยู่ชั้นสูงนี่ ซื่อเฮาว่ากันนี่มันซื่อสมมุติกันดอก แต่ตัวจริงมันเป็นอีกแนวหนึ่ง ถ้ามีผู้คนไปเห็นอย่างครูบาอาจารย์ เพราะเพิ่นจะมีชำนาญในด้านนี้ ไปอยู่ขั้นใดเพิ่นก็ฮู้จักเรื่องหมด จิตใจตัวนี้แหละไป บ่ไปบ่มา ฮู้อยู่จั่งซั้น นี่เป็นชั้นละเอียด ชั้นพ้นโลก แต่แล้วผู้เพิ่นประพฤติปฏิบัติ เพิ่นรู้เห็นในชาติปัจจุบันของเพิ่นนะ เพราะว่าจิตเพิ่นสละออกเบิดแล้ว มันก็สว่างโล่โลด ความเป็นมา เป็นมาจักชาติจักภพ เพิ่นก็เบิ่งแล้ว เบื่อแล้ว บ่อยากเกิดแล้ว แต่คนเฮาน่ะมีแต่อยากเกิดนี่ ผู้ใดก็ได้ คันทางตายนี่ย้าน สำหรับพระอริยเจ้าเพิ่นย้าน ย้านความเกิด ความตายเพิ่นบ่ย้าน เกิดขึ้นมาแล้วมันมีหลายอย่างสิมาบำรุงเลี้ยงธาตุสังขารร่างกาย ทางนั่นทางนี่ หาให้อยู่ให้กิน ทั้งดีทั้งบ่ดี ทั้งแย่งชิง ฉกชิง วิ่งราวปล้นสะดมเขาก็มาก็มี ฆ่าเขา ฆ่าเจ้าเอาของเขามาก็มี มาอยู่มากิน มันก็นับเป็นบาปเป็นกรรมทับถมก็จักเท่าใดเท่าใดแล้ว บาดรุ่นจักสิลงชั้นต่ำปานใดบุ โลกเหล่านี้เป็นโลกของวิญญาณ โลกของจิตวิญญาณของสัตว์ บรรดาสิงสารสัตว์ทั่วๆไป เขาก็อยากมาเป็นคนเนี่ย เขาอยากมาสร้างน้ำทำบุญ อยากมาประพฤติปฏิบัติ สร้างคุณงามความดี แต่มันหังมาบ่ได้ มันตกอยู่ในภูมินั่นแหละ ผู้เทวดาอินทร์พรหมก็อยากลงมาสร้างคุณงามความดีคือกัน มาสร้างไว้อยู่ในมนุษย์นี่แหละ มนุษย์โลกนี่เป็นสถานย่านกลางใหญ่โต ผู้ที่ได้ตรัสรู้เป็นพระพุทธเจ้าก็ต้องมาเกิดเป็นมนุษย์ซะก่อน สิเป็นพระอริยเจ้าก็มาเกิดเป็นมนุษย์ซะก่อน ถ้าไปอยู่โลกอื่นบ่ได้เป็นเนี่ย ฉะนั้นเพิ่นยังว่าเป็นสถานย่านกลาง มันโลกมนุษย์ของเฮา เป็นสถานที่โรงงานผลิตคน ไปอยู่ตามชั้นต่างๆ สร้างคนเนี่ยไปอยู่ตามชั้นต่างๆ คือคุณงามความดี คือศีลธรรม หรือสิว่าบุญกุศลอะไรก็ว่าแม่นหมดหั่นน่ะ มันเกี่ยวเนื่องกัน แต่ว่าคนน่ะอยู่ในโลกนี่ โลกอื่นบ่เห็นก็เลยบ่อยากไป บัดเพิ่นไป เพิ่นไปว่าพู้นโลกพระจันทร์พระเจินไปซั่น ว่ามันเปลี่ยนไปส่ำนั้น มันโลกลึกลับกว่านั้นก็ยังมีอยู่อีก คือยังจิตใจของเฮา ผู้ใดเห็นใจเจ้าของได้ก็ได้ยินแต่ซื่อมันตัว ต้องให้เห็นใจซะก่อนจั่งสิฮู้จักเรื่อง ให้รู้ให้เห็น รู้ชัดว่าจิตใจนี่มันเป็นจั่งใด จิตวิญญาณ นี่ เฮาพยายามหาวิธีที่จับจิตใจให้ได้ การฝึกหัดนั่งสมาธิภาวนาก็เพื่อที่จับจิตใจให้อยู่ อันใดมันเป็นจิต อันใดมันเป็นใจอยู่นี่ อันใดมันเป็นสัญญาอารมณ์ ร้อยอันพันอย่างมันมาปกปิดกำบังอยู่นี่ กิเลสพันห้า ตัณหา 108 เพิ่นว่า มารัดไปบ่ให้เฮาจะฮู้จักหน้าจักหลัง รัดหน้ารัดหลัง กีดกันร้อยอันพันประการ ทั้งของหยาบ ทั้งของกลาง ทั้งของละเอียด จิตใจละเอียดเท่าใด กิเลสก็ละเอียดเข้าไปเท่านั้น ก็เรียกว่ามาต่อสู้ตัวเจ้าของเองนี่แหละ เพื่อสิแก้ไขดัดแปลง สิวิ่งไปตามยุคลบาทของพระพุทธองค์ วิ่งไปตามธรรมะคำสั่งคำสอนของเพิ่น แต่แล้วไปบ่อยากรอดที่ละผู้ใดก็ได้ คันว่าเป็นพระว่าซั่นก็ไปแหน่หยังแหน่ก็เรียนความรู้ทางโลก พอได้ไปหาอยู่หากินไปจั่งซั้น เป็นพระอยู่ก็ไปหาอยู่ก็มี เลยบ่ได้ค้นคว้าสิเอามาเลี้ยงจิตใจเจ้าของ มีแต่เอามาเลี้ยงร่างกายอย่างเดียว โดยมากมันก็หมุนไปจั่งซี้เลยคนเฮา จักใจมันอยู่ไสก็บ่เห็น แต่ว่ามันใจอะไรกินอิ่มนี่ก็ว่าดี ใจก็ดีโลด แต่บ่ได้กินก็ใจฮ้ายก็โลด จักตัวใดเป็นใจ เลยบ่ฮู้จัก มีอยู่ในตัวเฮา นั่งนำกัน นอนนำกัน ไปไสไปนำกัน ทั้งบ่ฮู้จักกัน เพราะหยัง เพราะความรู้เฮามาอยู่ทางนอกหมด บ่ได้หุบเข้าไปในด้านภายใน เลยมองบ่เห็น แล้วมองบ่เห็นก็แสดงอาการให้เฮาฮู้อยู่หั่น คันเฮาโกรธขึ้น เฮาผู้ใดว่ารูปใดบ่พอใจล่ะ มันก็แดงขึ้นเลยเด้ สีดเลือด หน้าแดง หูแดง ตาแดงขึ้นเลยเด้ นั่นมันผู้ใดมาเฮ็ดอยู่หั่น บ่ฮู้จักมัน คันว่าโลภก็คือกัน คันว่าหลงก็คือกัน นี่มันต้องมี แต่ว่ามันมีอาการแสดงให้ฮู้จัก ตัวมันอยู่ไสวะ ต้องค้นคว้าหาสิ่งเหล่านี้แหละ พวกนั่งสมาธิ คันรู้ตัวแล้วนี่ จับได้แล้ว เออ กูฮู้จักตัวมึงแล้วล่ะ ว่าซั่น มันยอมโลด คันไล่บ่ทัน บ่ฮู้จักเรื่องของมัน สติบ่ทันมัน ปัญญาบ่ทันมัน เอ้ย มันลูบดังลอยโลด แต่ว่าเฮาได้ยินชื่อว่าใจอยู่เด้ ฉะนั้นการมาฝึกหัดนั่งสมาธิภาวนาเนี่ย เพื่อสิเอาใจตัวเองนี่ บ่ว่าสิอยู่แต่แค่โลกน้อยนี่ โลกคนอื่นอยู่บ่ได้มี อย่าไปหามัน มันสุข มันบริสุทธิ์ ผุดผ่องอยู่บ่ได้มี มีอยู่นี่ พระพุทธเจ้า พระอริยเจ้า เพิ่นวางหลักการไว้หมด หลักการวิธีการ แต่คนบ่ปฏิบัติตาม ไปตามหลักของเพิ่น เฮ็ดไปแล้วอย่างเนี้ยก็ โอ้ย ตัวบ่ได้ดอก วาสนาบ่พอดอก ไปรอๆๆ ไปทางพุ้นล่ะ คือบ่เฮ็ดจริงทำจริง สักแต่ว่าทดลองเบิ่งซื่อๆ ของเหล่านี้มันต้องเอาชีวิตเป็นเดิมพันจั่งใด๋ ถ้ายังหวงชีวิตเจ้าของอยู่บ่ได้เรื่องดอก ของมัน ใจเฮานี่มันพาเกิดมานี่จักกับจักกั๋น ยกตัวอย่าง อย่างพระอริยเจ้าแต่ละองค์ เพิ่นปรากฏเห็น ผู้หนึ่งผู้หนึ่งเที่ยวมาเกิดอยู่ในโลกนี่ กระดูกหลายกว่าภูเขาลูกใหญ่ๆ ถ้าหากว่าเปรียบเป็นดิน แต่แล้วเพิ่นเห็นแล้วมันมาแสดงให้เห็น โอ้ย กระดูกคู่เดียวนี่ตาย ตายมาแต่ในท้องก็มี เป็นกระดูกคนก็มี เป็นกระดูกงัวก็มี เป็นกระดูกหมาก็มี สัมปปี มีแต่ตัวเจ้าของเกิดมาทั้งนั้น คันเห็นแค่นี้ก็จิตใจก็กล้าหาญเด็ดเดี่ยวนี่ เกิดความสลดสังเวช ปฏิบัติลงเต็มที่เลย เขาก็ซี้ให้เบิ่งว่านี่ละเจ้ามาเกิด เขาก็ทั้งเกิดทั้งเห็นอยู่ในนิมิต ใจอ่อนโยบหล่น คันซั่นก็ค่อยขยับกล้าหาญเด็ดเดี่ยวไปเรื่อยๆ ล่ะ ศรัทธาในการที่จะประพฤติปฏิบัติ สิหนีจากความเกิดอันนี้ มีบ่ มีตัวเกิดตัวเดียวเท่านั้นเป็นเหตุ เกิดเป็นหยังยังเกิดล่ะ คือความบ่รู้ ความบ่รู้เพิ่นว่าอวิชชา คันฮู้ก็ผู้ใดสิไปเกิด บ่ฮู้จักว่ามันทุกข์เลย แต่แล้วเกิดมาแล้วมันมีแต่ม่วนกันซะในไทบ้านเฮา มีแต่เอามาอ้างพระอ้างสงฆ์ นี่ก็ลูกผู้นั้น นี่ก็ลูกผู้นี้ เอาผลงานของเพิ่นมาอ้าง ก็บ่เป็นหยัง ว่าแต่ให้รู้เท่าเท่านั้น แล้วคันโลกหน่วยอื่นมันดีกว่านี้ เฮาก็สิบ่อยากไปบ่ พระพุทธเจ้าเพิ่นเป็นพระเจ้าฟ้ามหากษัตริย์ สิได้เป็นพญาจักรพรรดิธิราชอยู่ภายใน 6-7 วัน แต่บ่ยอมเอาเด้ เพราะเราก็ซั่น หาวิธีการค้นสรรจิตใจเจ้าของเอง จนกว่าสิรู้เฉพาะเอง เฉพาะตนเองเนี่ย เพิ่นจั่งว่าปัจจตัง แล้วผู้อื่นผู้ใดสิฮู้จักนำ ถ้าบ่เดินไปตามสายเดียวกัน อันนี้ธรรมะของพระพุทธองค์เพิ่นสอนไว้คักแท้เด้ เพิ่นหลวงปู่ใหญ่ปู่มั่นเพิ่นเทศน์คักปาน เทศน์ตั้งแต่นรกขึ้นไปฮอดพระนิพพานพุ้น เว้ากันได้เป็นการแนะนำกัน บ่แม่นไปอวดอ้างอุตริมนุสธรรม คือจั่งเพิ่นบัญญัติไว้ ตัวบ่ฮู้จักหน้าจักหลัง ตัวบ่มี ไปทำท่าว่าเจ้าของเก่งท่านั้นท่านี้ อันนั้นเพิ่นปรับอาบัติถึงปาราชิกพุ้นแหละ อุตริมนุสธรรม นี่ต้องรู้ต้องเห็นพร้อม มันจั่งแสดงอาการให้ฮู้จักในตัวของเฮา นี่ล่ะแนะนำมาย่อๆ เพราะเป็นทาง เอาละไป